아니야. 하여, 하여. 우와, 이거 무슨 노래였지? 나를 들리면 진짜 안 할게. 내 말 들려? 내 말 들려? 내 말 들리면 하지 마. 형이 말하지 말라고. 말하지 말라고? 뭐라고? 말하지 말라고. 뭐하는 걸. 너 말하지 말라고, 너 뭐해 보여. 오. 보이냐고, 보여. 너 말하지 말라고 그랬지? 네? 너 말하지 말라고. 이거는 너무 기대하지 마. 너무 기대하고 너무 잘하려고 하면 몸에 힘이 들어가서. 몸에 힘을 주고. 몸에 힘을 주고. 욕심을 버리자고. 자, 준비. 시. 편안하게 할게. 천천히, 천천히 형 천천히. 우와. 천천히. 강식당. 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 경주, 경주. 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 네. 네가 비비. 네가 비비바라국수. 어? 땡. 내가 비비바라국수. 네가 비비바라국수? 네가 비비바라국수? 아. 네, 녹아운트 다음 넘기고. 아이유. 아이유, 네 드라마. 네가 비비바라국수. 아이유. 아이유. 얼마 전에 네 드라마. 비비가라국수? 얼마 전에, 포상유가, 포상유가. 포상휴가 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 니 어제 나한테 보여줬잖아 사진 찍은 거 나한테 보여줬잖아 포상휴가 포장이사 아이유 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 니 드라마 포상휴가 얼마 전에 드라마 제모 이모? 제모 생모? 생모? 생모가 뭐예요? 얼마 전에 아이유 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 드라마 드라마 제모 제모? 포상휴가 깨져왔다며 폭탄을 들고 갔다왔다고? 폭탄을 어딜 들고 갔다와요? 어제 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 사진 휴가 포상휴가 포상휴가 드라마 드라마 제목 제목 드라마 제목 진짜 맞힌 줄 알아 지금 사진 찍었잖아 사진 찍었잖아 포상휴가 드라마 제목 아이유 근데 형 너무 무서워 아이유 아이유 아이유? 드라마 니 드라마 뭐야? 사장님? 어? 호텔 내 누나? 호텔 내 누나 아니요? 아니요? 뭐야? 강남 제수씨 제수씨 선 선 제수씨 가슴이 뭐예요? 가슴이 제수씨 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 네 제수씨 이상화 선수 이상화 선수 제수씨